เอาแล้วก็นั่งผิงไฟกันสักพักหนึ่งก็คุยกับสาวๆหน่อยกันมีใครคุยบ้างเนี่ยAre you เอาokay? เวียนด้าเป็นคนที่ผมเรียกชื่อเธอไม่ถูก I have a favor มีอะไรเหรอ to ask you. I need you to take me back to where we first met. อ๋อไอ้สภาเทเลบูธนะทำไมอ่ะ I must find a way to speak to those who sent me here. I อ๋อก็ถือว่ามานะ I have no other place to look.อืมก็ยังก็ต้องพาไปแหละ Thank you เราต้องพาเธอกลับเรวูดอีกแต่ตอนนี้เราต้องไปหาตัวเกเบียสก่อนอืมมีอะไรคุยไหม Is there something on your mind? เดี๋ยวก่อนมีอะไรจะพูดไหมโอเคเธอเป็นเจ้าหญิงเอลที่ค่อนข้างจะโหดใช้ได้ที่จริงมาอย่างนี้เนี่ยพวกกาดจะไม่มาตามหาเหรอหรือยังไง They might. They're just following orders, trying to keep me safe, like they've always done. But I can't be around them right now. I need to be alone from them for a while. If they show up, I'll kill them before you could even noticeโอ้โหโหดได้ป่ะจะดีเหรอฆ่าไปด้วยกันเองนะอย่างนี้มันจะยิ่งไม่หาตีนสำหรับพวกเราเหรอเอ้าก็นะเรื่องลิกมัวด้วยแล้วคิดยังไงที่แบบเรื่องบัลลังก์เนี่ย I love my family and I'm proud to be a Kikari princess I just needed to get away from everything for a bit ก่อนนะเสียพวงมาที่ก็ลำบาก Let's get going anyways.โอเคไม่น่ามีอะไรพูดละเดี๋ยวไว้ทีหลังกันให้เธอสอนเลยสักหน่อย I'm studying spells and books all my life. I have much to share. ไปหาเกเบียสในเมืองชื่ออันยากเท่าไหร่วะนี่บ่พูดไปแข่งดิตรงโอเคตรงนี ทำไมเมื่อกี้เห็นคนอยู่ใต้ไอ้รถนั่นถ้าจำได้ตรงนี้มีภารกิจอยู่นะจำได้ว่าวิลจาต้องการให้เราตามหาคนขโมยขวดอะไรสักอย่างของเธออยู่น่าจะตรงนี้รอเธอมาหน่อยนั่นไงกำลังคุยกันอยู่Did you hear that? The bottle talked to me. It cursed me. I told you not to open that bottle, didn't I? Here, you take the bottle. No, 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 no. You took it. You keep it. I don't even want to get near it. ดูเหมือนพวกเขาจะแย่งขวดเองแล้วแต่ขวดนี้จะมีความลับไม่ธรรมดาอยู่แต่ว่าแต่พวกนี้จะขโมยขวดทำไมตั้งแรกวะPlease, could you help us? The bottle, it's cursed. It's cursing. My friend has it. I don't dare to touch it. Take the bottle. Just take it.
The damn thing is cursed. It actually talked to me. Cursed me. เอามาขวดมาจ้ะละ Yes, yes. Look, I know it's wrong to steal, but me and my body were so thirsty, and the little lady there had left her luggage almost unattended. We meant no harm, but when we opened the bottle, it started to talk. It cursed us.I've never heard anything so evil before in my entire life. What if I'm cursed for the rest of my life? Please, take the bottle and please ask the little lady to have her bottle removing that curse from us. เอาขวดมาอีกฉันจะไปคุยกับเธอให้ You will? Oh, what a relief. Thank you, thank you.And here's the bottle, of course. I swear I won't ever steal again. ก็ว่าจะเป็นแบบนั้นนะ And thank you so much. You have the bottle. Bilja. Wonderful. Give it to me, please. And now I guess I owe you an explanation. But first there's something I need to ask. Tell me, have we met before? You seem so familiar. ไม่น่านะฉันไม่คิดว่าฉันเธอเคยเจอเธอมาก่อน Oh, I'm sorry. You just reminded me of someone I knew long ago. Well, I guess I should tell you about my mysterious mission now, shouldn't I? ก็บอกมาสิ I guess you have already figured out that my bottle is kind of special. It's in fact very, very old. I inherited it from my grandmother.Who inherited it from her grandmother? Before my grandmother died, she gave me the bottle, together with a mysterious note written by her grandmother. It wasn't easy to understand the note, but this much I know. The bottle contains components related to old Morrowind witchcraft. I cannot believe that the content is evil in any way, though.Neither my grandmother nor her ancestors have been into dark magic. However, something magic is trapped within the bottle, and it requires a certain kind of knowledge to release what's trapped in there. My great-great-grandmother once told my grandmother that the only place where the content could be released would be here, in Skyrim, or, to be more specific, inside the Eldergleam Sanctuary.Therefore, I decided to bring the bottle to Skyrim and to visit the sanctuary. However, I have now been here for quite some time, but although I've been traveling all over the countryside, I have never been able to find the sanctuary. You don't happen to know where it's located, do you? ไม่น่าจะเคยไปไม่น่ารู้จักแนวที่เธอว่ามาอยู่ไหนก็ขอโทษเลิกกันไม่รู้จักก็ไว้สวยฉันด้วยกันน่ะ Oh, that would be tremendous. Please let me tag along with you. Skyrim is a dangerous place, and it's so much safer to be two than one. แน่นอนเราก็เดินทางไปด้วยกันอยู่แล้วแหละยังไงก็มีกำลังเสริมมาช่วยเนาะสำหรับนักผจญภัยกับกางฉันI do find it a bit overwhelming to travel those dangerous Skyrim roads. ที่เขาเข้าใจเลยดูคนเดียวนี่คือตายหาแน่นอน I'm so happy for company. And who knows? Maybe I can offer something in return. อะไรอ่ะ I may not be a very good alchemist, but I can still make some simple potions. Okay, okay. And while searching for the gleam, I've seen quite a few places. ไม่น่ามีอะไรแล้วTalk later. Yes, let's get out of here. Hey,
โอ้หมาป่าเฟี้ยงโอเคนัดเดียวจอดถือว่าฝีมือพัฒนาขึ้นมีอะไรข้างหน้าโอเคเขาน่าจะการได้อืมนั่นแหละจัดการได้ startled me wasn't expecting company out here ก็โอเคมีปัญหาหรอกอืมเหมือนจะเป็นผู้พิเศษ good huntingไปเราต้องไปเมืองอะไรเนี่ยอิวาสเตสอย่างเงี้ยจำชื่อเมืองไม่ได้เว้ยชื่อไม่อ่านยากด้วยเข้าไปในที่นี่ก็เกือบมีงานให้ทำจะมีไหมว่า White House Inn โอเคมีแต่เดินทางกับคนขายของA drink, or perhaps something to eat. ก็มีของขายนะCareful what you do around here. Careful what you do around here, traveler. ก็เหมือนจะไม่มีบทสนทนาอะไรเป็นพิเศษก็ออกแล้วกัน Allow me to let you away มันเปี้ยเลยถือว่าฝีมือดีขึ้นเยอะป้อมของใครสักคนมีคนอยู่โอเคโจรโจรเรียกค่าไถ่ผ่านทางคิดว่าฉันจะยอมจ่ายง่ายเหรอเอาไปว่าเธอปล่อยฉันไปไม่งั้นฉันจะไม่ฆ่าเธอโอเคไหม
ดีมากถึงปกติฉันจะไม่ไว้หน้าพวกโจรแต่ถ้าเขาไม่มาโจมตีเราฉันก็ไม่โจมตีมันเรียกว่าทักษะสปีชก็ดีขึ้นเยอะขอบคุณเดกอนสารานุกรมเคลื่อนที่เหมือนเจอบ้านใครสักคนดึกอย่างนี้มาเข้าได้หรือเปล่าวะบ้านของลีเซียโอเคแถมใช้กุญแจด้วยปกติบางบ้านเราแค่ถ้าเกิดเราตั้งแต่จะไปปล้นเขาเราก็แค่ปลดล็อกได้แต่บ้านนี้เหมือนประตูแบบพิเศษเว้ยต้องมีกุญแจเฉพาะจอดจงเอาละเดี๋ยวค่อยกลับมาทีหลังแล้วกันเกิดอะไรขึ้นไม่ใช่ศัตรูอ้าวเดี๋ยวก่อนตกใจเลยเธอวาร์ปมาจากไหนเนี่ยหายแล้วเมื่อกี้เหมือนจะมีอะไรสักอย่างมีอะไรขึ้นข้างทางไอพวกนี้คุณนะน่าจะใช่พวกเลดการ์ดที่จ้างฉันตามหาผู้หญิงเอาไว้ลันกำลังตามหาอยู่เหรอ Oh, I'm standing in your way. Oh, sorry. ดูพวกเขาตามหาผู้คนแฮะ What do you need? โอเคมาเคยถามแล้วถามเลดการ์ดคนนี้ดีกว่านี่มันเรื่องอะไรThey just wouldn't leave me alone. I hope they get lost in the wilderness. Okay. ถึงเข้าใจว่าตามหาคนแต่ว่าที่พวกเขาค่อนข้างจะดูอันตรายไปหน่อยถ้าเกิดจับคนผิดขึ้นมาจะเป็นไงเนี่ยเดี๋ยวเถอะเดินทางต่อทำไมมันมีของมาเส้นไหว้แต่ช่างเอ๊ะเฮ้ยเลยขึ้นเฮ้ยเอ๊ะถูกอะไรมาเนี่ยเฮ้ยเอาหมาโอเคไม่ต้องถึงมือฉันก็ได้สตอร์ฮาวไม่ใช่หมาป่าเลยสงสัยจะเป็นขั้นกว่าของหมาป่าไปแค่ไหนเนี่ยโอเคต้องหาทางขึ้นเนินบอกว่าจะเจอป้ายนะยังไงป้ายโอเค
คไปถึงทางละโดนมาแล้วโอเคไปจนถึงชั้นมาปาดธรรมดาอะไรจู่ๆเฮ้ยมีคนวิ่งหนีและเหมือนถูกมัดอยู่เขามีอะไรเปล่านักโทษที่หลบหนีจากอะไรไม่เห็นผู้คุมอะไรแถวนี้นะโอเคป้ายอีกรอบอ่ะตรงต่อโอ้โอ้สกิลดาบผมเห็นสิครับสาวๆจัดการไปขอยืนดูอยู่ข้างๆโอเคเอ๊ะแล้วมาถูกทางบอกว่าป้ายไหมมันก็มีทางเดียวไม่ได้มีทางแยกทำไมรู้สึกเหมือนมาผิดทางเลยวะก็ตามทางไปก่อนแล้วกันอ่านยังไงป้ายหวังว่าจะเจอทางที่ใช่โอเคทางแล้วเหมือนจะเช้านะดูจากบรรยากาศเมฆโดยรอบอะไรตัวอะไรสกิลดาบอีกตัวขอยืนอยู่ตรงนี้กันก็ต้องขึ้นเนินก็ต้องไปเจอเสือตัวเดิมตายอ่ะโอเคตายละไอ้เจ้าหนูผีโผล่มาแต่เมื่อไหร
จอถ้ำอะไรสีม่วงๆจะข้ามไม่ดีกว่าเผื่อมีอะไรน่าสนใจ Snap Lake Cave I fly light up path เตรียมอาวุธไว้ก่อนมันเจออะไรบางอย่างพวกหนูผีAnother one down. คนมิตรศัตรูโอเคศัตรูเอาไอ้หนูนี่มาขวางต้องการเจ้าแม่มดโอเคโดนอีกเอากระมาเอาเด็กก้อนมาขวางแค่หนูเฉยเลยเป็นไรไหมเมื่อกี้เหมือนโดนที่หลังนับไม่น่าเป็นไรมีอะไรเก็บไปกล่องขี มันไม่น่าจะมีตัวเดียวมันน่าจะมีไหมนั่นไงมีใหญ่เพียบเลยน่าจะเจอรังแมงมุมนั่นไงมันโอ้สองตัวกับพวกตัวกระจอกนี้ไม่ต้องถึงมือสาวๆให้ฉันจัดการเองบ้างลองเอ้ยขีมเขาไม่ถึงมีใหญ่ขวางอยู่ไปต่อมีทางเข้าลับแต่จำได้ว่าเหมือนมีทางแยกอีกทางนึงนะอาจจะมีอะไรเก็บโอ้นั่นไงแมงกุมยักษ์This will end well for you. That's all. It'll be easier for the skivers to clean up your mess. Oh, hi, เลย. Oh, มีศพอยู่ Oh, โจร Hey, wait. Okay.ไปถามเมื่อกี้ห้องลับ
โอ้พวกแม่มดโอเคกันเลยมองแล้วโอเคพวกนี้มาทำอะไรในถ้ำแต่ไม่น่าจะทำเรื่องดีๆเงี้ยมีใครหรือตัวอะไรอยู่ถูกขังอยู่มันน่าจะมีคนเฝ้าบีจริงด้วยแป๊บนึงโอเคมาใส่ฟ้าเลยโอ้โหตีแรงด้วยโอเครีบเพนก่อนเลยยาอยู่ไหนยาอยู่ไหนฮีลิ่งเหลือไม่เยอะเลยเป็นไงบ้างสาวๆจัดการI don't kill because I like to. Huh? I kill because I love to. โอเคจัดการได้แล้วว่าแต่พวกเธอขวางอยู่อ่ะเอ้ยสาวๆขอทางหน่อยโอ้โหโดนขวางโอ้โหยิ่งหนักกว่าเดิมคราวนี้จะไปยังไงเนี่ยสาวๆช่วยหลีกทางหน่อยจะได้ไหมห้องก็แคบๆอยู่ด้วยโอเครูทก่อนอะไรทุกขังเนี่ยล็อกอยู่โอเคฮัลโหลศัตรูเปล่าเหมือนจะไม่ใช่ศัตรูแต่เราก็ทำอะไรเธอไม่ได้ด้วยฮัลโหลเธอไปไหนโอเคถือว่าช่วยกันเวลขึ้นเอาเลือดก่อนจะเติมอะไรดีธนูก็ยังไม่มีให้เติมมันน่าจะเป็นสปีชสเตลกันเอาคนนั้นยังอยู่ฮัลโหลมีอะไรไม่น่ามีงั้นก็ไปต่อโอเคมีกล่องอีกตรงนี้น่าจะเป็นทางที่วนกลับมาที่เดิมน่าจะใช่จำไอ้ขีดนั้นได้ตรงทางออกวะเรามาถูกทางกว่านี้นี่ทางออกแล้วกลับไปทำเพื่อกินหลักต่อ
อะไรมีเสียงใครยิงอะไรกันใครขัดตีอะไรกันแอสซัสซินมือสังหารมาจากไหนจู่ๆมาแบบไม่ซุ่มไม่เสียมันก็แอสซัสซินนะแต่你不玩กันอะไรโอ้มีชายจัดการสองคนเป็นมิตรเป็นไม่เป็นมิตรเป็นอำนาจสมบัติเหรอทันนี้ไม่สมบัติเหรอวะแต่ก็โจมตีเรามาก็โอเคอะไรตายเหรอเอ้าเร็วจังศัตรูมาในชุดแฟนซีด้วยน่าจะเป็นตัวอันตรายอะไรออกคนนี้โอเคมา
ดาบเบอร์เริ่มเข้มจะเก่งยังไงจะโดนลุมก็ตายหายดีแหละเจอเมืองสักทีจริงๆนะเจอหมู่บ้านมากกว่ามันดูเล็กกว่าเมืองที่บูบูยังดูเป็นเมืองมากกว่าภูเขาในสินาเฮียต้องแบบเดินขึ้นไปเอาละเมืองอ่านชื่อยากอีวาสเตด The Greybeards have summoned the Dragonborn to High Hrothgar Such a thing has not happened for ขนาดนี้เลยวะแล้วเป็นไงทำอะไรบ้างโอเคมีลงเตรียมด้วยก็ขอไปใช้บริการสักกันหน่อยแล้วกันชายคนนั้นมีอะไรปีกกว้างอยู่บนหลังชุดโคตรเด่นเป็นสง่าถาจ้างก็ไม่ดีกว่ามีเยอะแล้วไงดิกมัวคุยกันหน่อยเรื่องราวเธอเป็นไงบ้างไงบ้างเนี่ย What likeHow did I end up in Skyrim? จะว่าอย่างนั้นก็ได้อยากรู้เรื่องเกี่ยวกับเธอสักหน่อยนึง Why would anyone want to know about me? My story isn't a good one. As you probably know, I spent some years in slavery. Barrendar rescued me and smuggled me out of Valenwood. So I spent nearly a couple of years in elsewhere before I came here.ตอนไปท่านี่ไปเจออะไรมาบ้าง I don't want to talk about it. Maybe some other time. โอเคน้องเด็กก่อนยังมันยิงทำท่ามันจะสู้ใครคุยได้ไหมเนี่ยขอนั่งเหนื่อยแล้วกันเสียงอะไรวะเนี่ยเกิดอะไรขึ้นไอ้ตุ๊ดตุ๊ดตับนี่อะไรกระเด็นขึ้นเอาลูกก็มีคนมานั่งต่อขอหาHello friend ก็ companion มีเยอะแล้วแล้วไม่ต้องกลับตัวผู้
ะไรวะเกิดขึ้นเอ้าไอ้พืชนั่นตามมาเหรอตายซะแล้วเอ้าเอาแล้วก็สู้กันเองเฉยเลยแล้วมันเกิดอะไรขึ้นเจอคนนี้ก็ไม่ได้ตายด้วยถามเอาคนเอาเจ้าของร้านไปไหนวะ Welcome friend Welcome to the Villamere Inn Need a room maybe a drink If there's anything I can get you you just let me know So สู้กัน You're headed up to High Hrothgar aren't you รู้ได้ไง We don't get many visitors through here unless they're headed up to the monastery If you're headed up to High Hrothgar watch your step it's a long way down oh while you're here if I were you I'd keep away from the barrow on the east side of town it's haunted โอ้ยิ่งพูดยิ่งน่าสนใจดิ้นขาดหรือมีแวมไพร์เหรอ Some attacks on patrols outside the town and a few drained bodies have been found in the river it's not safe outside at night anymoreThere's been a stranger lurking around town at night on the weekends, and some drunk said he found an evil shrine south of here in the hills. Okay, น่าจะมีเรื่องมีเควสที่ต้องทำละมีอะไรที่คนรู้ไหมเนี่ย The Greybeards are a solitary lot. I don't think they've ever ventured outside their monastery.We get the occasional pilgrim passing through here on their way to the summit, but almost all of them have returned disappointed. You pass through again. Stop by for a drink. เอาตีก็ยิงเหรอ We don't get many visitors through here, unless they're headed up to High Hrothgar. Ah, a fellow traveler.Have you come to Ivarstead to climb the 10,000 steps? ดีว่ามา 7,000 ขั้นไม่ใช่เหรอแต่ฉันก็พอดีเดินผ่านมาเมืองนี้อ่ะ Then we've got something in common. Believe it or not, I left 15 when I was but a pup, and I got a little lost along the way. I still have a lot to learn about the world, including how to stick to the roads.Oh, sorry. Alice, you won't leave here alive. ตีกันอีกเหรอ Must have run off. This is the end for you. Someone there? CB ที่ไหนเข้าไปได้ไม่ได้ไม่อยากแงะเข้าไปSomebody help I trust you're having a good lure guys better make the most of it Someone do something มีเรื่องกันมีอะไรไหมมีเอ้ายังตีกันอยู่อีกเหรอลิกหัวพอแล้วมั้งมาได้แล้วHello, friend. Are you passing through on your way to High Hrothgar? I'm about to make a delivery up there myself.
ต้องการจะส่งอะไรขึ้นไป Mostly food supplies like dried fish and salted meats. You know, things that keep fresh for a long time. The Greybeards tend not to get out much, if you catch my meaning. แล้วได้กับอะไรได้กับอะไร Well, it's kind of an understanding between us. I mean, it just wouldn't feel right to charge them for a bit of preserved food. Trouble is, my legs aren't what they used to be, and climbing the 7,000 steps takes its toll.จะส่งแทนก็ได้นะเมื่อก็จะไปอยู่แล้ว Here, take this bag of supplies. At the top of the steps, you'll see the offering chest. Just leave the bag inside, and you're done. โอเค Be careful up there. ใครตรงนั้นทำไมเขาไม่ใส่เสื้อใส่แกกางเกงตัวเตี่ยวไม่พูดไม่จาเนี่ยสงสัยเป็นนักปีนเขาชื่อดังแหละคนมีศิลามีข้อความป่าไม่ใช่โซฮาวเฮ้ยไม่โดนมันหลบได้ไม่มีอยู่ใกล้หน้าฮะนี่ถ้าไม่โดนก็ไม่รู้จะว่าไงแล้วWe'll be right back.
didn't I tell you I was good? นั่นมันเยติไอสโลแหละแต่เขาเรียกเยติแล้วกันโดนไหมโดนไหมเอา How does a blade to your heart sound or maybe your neck I'm feeling generous เอาไอ้นักวิ่งวิ่งมาทำไมสู้ด้วยเฉยเลยโอ้มาศัตรูแต่งตัวแปลกๆโอ้ไวหายละถ้าเจออันตรายเอาช่วยกันหน่อยช่วยกันหน่อยจัดการหล่อนซะเป็นไงแบบหมาหมู่หมาหมู เอาละถึงที่หมายแล้วแต่ก่อนจะเข้าไปหาเกรเบียต้องส่งของก่อนอ่ะนั่นคือหีบที่ว่าสินะของว่าแต่ชื่ออะไรวะไอ้สบียงนั่นแหละจิบหายลืมของที่เก็บก็เยอะซะด้วยอันไหนวะมีแต่ของกินชิบหายละติดขัดอ่ะเจอแล้วคิมมิวคิมเม็กอะไรสักอย่างนี่แหละแล้วก็ในเมื่อมันเป็นของสิ้นวายเก็บของสิ้นวายหมดแล้วกันมันไม่ได้ขึ้นว่าสตีลขโมยโน้ตโอเคเข้าไปหาผู้เฒ่าประตูไหนวะประตูนี้ก็ได้มั้ง น่าจะเป็นผู้เฒ่าแต่มีสาวด้วยเหรอมาเพียบเลยคุยกันดิ
ลูน่า Hello friend อ๋อ companion ยังไม่สนใจพูดเท่าก่อน So a dragonborn appears at this moment in the turning of the age ท่านเรียกฉันว่าดักเกิลบอนมันหมายคำว่าอะไรมันคือหยัง First let us see if you truly are dragonborn let us taste of your voice อ๋อไอ้ตะโกนเฉาอะไรนั่นเหรอมันมีสองอันน่ะอันไหนวะเอาอันนี้ก็ได้ธรรมดา Don't be afraid or shut dragonborn it is youWelcome. Oh. I am Master Arngeir. I speak for the Greybeards. Now, tell me, Dragonborn, why have you come here? เอ้าก็เธอเรียกมาไม่ใช่เหรอ We are the Greybeards, followers of the Way of the Voice. You stand in High Hrothgar, on the slopes of Kinnereth's sacred mountain.Here we commune with the voice of the sky and strive to achieve balance between our inner and outer selves. จะบอกไงอยากจะเรียนรู้กันในเมื่อมึงสามารถแล้ว You are dragonborn. You have the inborn gift. But do you have the discipline and temperament to follow the path laid out for you? That remains to be seen.Without training, you have already taken the first steps towards projecting your voice into a thum, a shout. Now let us see if you are willing and able to learn. When you shout, you speak in the language of dragons. Thus, your dragon blood gives you an inborn ability to learn the words of power. All shouts are made up of three words of power. As you master each word,Your shout will become progressively stronger. Master Einarth will now teach you Roh, the second word in unrelenting force. Roh means balance in the dragon tongue. Combine it with Fus. พูดตามตอนที่เขาพูดมานี่คือไม่เข้าใจสักอย่างว่าเขาพูดถึงเรื่องอะไรกันอะไรอย่างเอ๊ะอัคระนี่เหมือนตอนที่ไปถ้ำที่มีมังกรนี่ว่ะว่าเราจะซึมซับอะไรภาษาแห่งมังกรสาวๆอย่าเพิ่งขวางAs part of your initiation, Master Einarth will allow you to tap into his understanding of Roh. Now, let us see how quickly you can master your new form. เหมือนกันใช่ไหมหรือว่ามันต่างกันเพิ่มอะไรน่าจะเหมือนกันพ่นใส่นี่เหรอแต่การจะบอกว่าเด็กก่อนจะขวานต้องโจมตี3รอบอีลมซ่าหรือจะเธอไม่ขวากันนะอีลมซ่าImpressive. Your thum is precise. You show great promise, Dragonborn. We will perform your next trial in the courtyard. Follow Master Boy. รับทราบอาจารย์เอาละได้เวลาฝึกฝนขั้นต่อไปของการเป็นดราก้อนบอลแล้วจากนั้นก็ทำภารกิจของเล็กมัวต่อนะคือได้สกิลมังกรบ้างแหละเผื่อเอาไปใช้ในอนาคตนะ